man kan umlai tin ka zum lo biak nak phan ni pa po ni chen kan thai di lai a thai lo he kan bu ma chon minong panga kan mu ha mo te rong rang se nain e ka kan nau le te chon kan pa le cheu khat a minong zali zanga mithar kan tika khan a thar in introduce kha wen to kha kan du me se e e ka sia joseph mun len he thong ni a pali panga rong te se thong le thong ni pali panga paruk pasri rong rang tinga khan e malaysia sandang christian fellowship tin arak dir han sim simin sandang christian fellowship adir kho nak ding cha hin a nau poi ban to kan arak poi tu a hin atel ve mi e ka kan sia pakhat arak se e ju chan ju li wa khan chon sandang fellowship hi mun khada kan rakum kholo a pik pak in kan dak ten tek di isu ti chon kan rakum ju li wa hin santhang christian fellowship tin krifa bu pakhat te a hin dir kho se lo ti hi sadu thanak ngan bi he arak chol chang mi pakhat a hin a atel ve mi se kum kholen chon nangma nakan ngak chedu jong se kho men nain he ka krakti ton me chu sia de ne boy te ka chu kan manang ak chade upian se ko we nain a lung put le chon tharau le ase se phim chim nak le kan ma nakin kan u le de an rak si tin krakti ton me se isu ti chon se nang fellowship he tin an rak shroi ye thong ni le panga hin se nang christian fellowship ti hi an rak dir long se lo win a ze lo ze kan tela he ti i to na kan chon chim mok he a thalem lo we pulpit chong bun chim ko ning lo an ni ni sentang fellowship andak thui li wa hin la kha pek jong rakum lo volunteer ti akan volunteer tak tak an phun ka jong an ma te in an lancer jong an ma te in chon ri nak jong an nge lo office jong an nge lo an kal nak in po po akan an ri nak akan awa chang e chuti chon he ten fellowship pi andak thui e chuti chon ni hin chana chon fellowship pi kan thang chau chang te ka ti me chu malaysia e lai chasa chon lai mi chasa chon Sentang Christian Fellowship be make a church kan sejang thong khat le jasri leng member mekan si fellowship ngan pia kan chok chang he hi je thong an si tia chan apa khat naka pathian lam thoi nak thong si pathian min thiang thang ta chko se apani naka hi ka kan sia le pol han le we sentang fellowship cha rin rock 22 an ma thong ten si te hi nin chan jong a tharin mun chim than kan du chon akal nuwa thong ni le thainga khan jubli kan toi chu jubli achun hauda kan outline hauda kan somlai kan tia hin a reverend joseph mulian me som dinga hin a phu biko te he kan dak thim mi rim rim se isi meeting ba cha na ken a chan kan thim ning ten kan som ning ten ara kan ratno chung thong ne lei ruk jong a khan ani chu malaysia rak phan po po a hin he ka hin akan ve pa lengmang light lang le atlon pa jong a hin he ka ti a hin arak rai arak kan pumpi a family he e tu tan jong a hin covid nuin chris jong kan ngai khou ti lo seminar jong kan ngai khou ti lo we je ten da kan to la ten khu kan khan ti ga je khom se mana us le kan pa le kan sel po nai bom na khal ko na u si ti hi kan ban ti than kan kripa upa kan upa advisor puwai mong chin chin ne jun mi thar rim rim mi pastor pakhat lak pek phuen se chang tin rak te minong zali zanga se tika de e jati chen se e chandang fellowship ne hin crusade camping ti ban to kan her to khung ran ko tin kan ti jai tin da kan to lai kan tia just lay a bomb kan ban hal na e just lay kan pal na zo ne an kan bom kan lom to khung ran tu tan hi a us is sendang charges ni sponsor to bakin andakan bom mi se cha chun US is sentang churches sia tele kri fa bu anza te chunga kan lom tuk din naka kan za den kuspe bank now se kan lom tuk chun akri fa bu jong umre je tin kan som hana akri fa bu ne anda khlak lo jon ra kho lai lo akri fa bu chunga se a family chunga se sia joseph mun lian chung rim rim ba chan nakan peke nakan ratno ja kan lom tuk tin naka kan za te en lung lom nak kuspe bank chan now se e dalas sentang chajaza atua senior pastor in pathian rian atun leumi mi phun cha se kripa bu cha se rian atun leumi se e sia chun atua pathian bia ama ne kan chimlai thai janin se hika chung bia te ama kha apiet in tun bokan pek di e pathian bia kan chimlai
กันซาเตนปะเทียมเยซอมนักจาเลเซียปาซอมนักจาลุงลมนักกวยจะไปแบ่งบุญซอมทันเอาเซลองไปบันสวดเปเซสิกันอารมณ์มาซาเจมาจันทาจันดูนุงกันเสริฟยักตุกันปะเทียมมีทางทันสิกเอาเซอุปาตักกีที่จะอาตักมีมาเลเซียอุมีสันทังกันอุนาวนานันดีละอเมริกาเลอุมีสันทังเชิร์ชเอสยูเอสเอนี้นันกุดกันในไทยไทยจนกับคริฟาบูสมีสันทังชิมแบปติเชิร์ชเท็กซัสดัลลัสอุมีคริฟาบูเลชงคาร์นีเฮกามุนินนันกุดกันในไทยไทยที่กัดชิมกันดูนันดีลักจงอาลงลมเบียกันชิมปัจจัยนี้จะช่วยนักอินเพกอนฮาเซอารักชิมจังบันทุกินใครมาคำมินซูโจสันงุนเลียนกันซีกับปัจจุบันเกณฑ์นักเองหลายจังปัจจุบันเกณฑ์นักลงรังสิกันนู่นเหบุญลงสิเล็กใหญ่มากช่วยนักตักตักซื้อหุ่นคงกันที่มีชนจุ่มคิสิเอกเลี้ยงตำบัวอุ้มมีกันสิกับขวัตำง่ายง่ายเลยมาจากจะเส้นทางคนคนจงว่าอาจจะวิริกับการดีหลักการเส้นทางคนสกาวอาสกาวที่กับชิมกันดูเอปัจจัยนี้กันดอดิมินาวเซมินาร์จันทุ่มกันจงจังเอตุจันจงปุ่มลายนอกันดูมินาจมินาปุ่มกันติดกันมินาลงอันปุ่มลายจะนับแค่สลัมแล้วกันดีหลักไอปุ่มคาสกาวมินาอุจันแคมปิ้งตัวอุศิกันแตงมังเออตักตักจะมินาอุนักเองอภิยังทารลาวดุมีอุปากันแตงมังเลมาจ้าจนดักทารดูกันนี้จนลุงเอลุสู้จนจอมพี่อันฝอยเตติลุจิลุสู้ที่จอมพี่อันฮาร์เรติพตุงพอลค่ะรักไก่เวลรักเอเตลเวลติค่ะนุตุงจงกันสมนะจะจุบิลจุกาลบนักเซโลกันจานาสาวปะจ้าปัจจัยเบียร์ไอตัวกันเรื่องอะไรปัจจัยเบียร์เรื่องที่ดิ่งกายชิมีประกาศนักเอ็กโซดัสดัลนิจังกัวนักเรลไลเอ็กโซดัสดัลนิจังกัวนักเรลไลฟาโรฟนูนิคันงักสปาอนุจูอัทโอเอฮีงักสปาฮีอิลักโลวันกัจอมเปียกจนนัจอมมันจูไกมานีกันเปียกไลอติจูจ้าจูนูนิคันงักเชียจูอัลักอีอัจอมมาไทยดัลเฮงาจังกุลเลจังขัดอินกุลเรียดเตียงอสลายมาไทยเฮงากุลขัดอินกุลเรียดอสนานกุลเรียดจนเตลงคักเรลไลจูจ้าจีซูนิจุนนังมาจูซุบนักทองง่ายง่ายอังเอมินเซนัดูมิจูกันตัวเปียกเอาไลเตียตีจูจันทริมทริมมาจุนอัฟนูจูอารักดัมเลอดอกนักจะมากันเรลดิ่งมีประคัดจู่จู่เอฟซาชงว่าสินูเลปานิกินเอฟซาดัลรุกงักเชียนฮานันนูเลนันปาอุปัตนาอูติฮีอัตเฮกันหอมตักตักกันฟาเลซองใบขัดดิกันเชียตลังมังฮานูเลปาอุปัตนาอูติกันชิมลังมังเออัตังเลติกันเรลดูโลมิเตอุมจู่จู่กันจับดิกันเรลฮาไลเองักเชียลองเรลเทรินูเลปาเรลดูโลมิเตอุมีจู่จู่นูเลปาวิลติกันดิรนฮาไลจังฟานักเตเอฟซาดัลรุกจังลีนักเตค่ะนันรักกระชองไล่กันเรื่องอะไรมั้งงักเชลองเรื่องเตอร์มาเรื่องเราคสไลแล้วเดียนเฮาส์เซจังฟานักเตนสิกาเดียนเฮาส์โลอุปาวิลเตค่ะเซเอฟซาดัลรุกจังลีนักครักเรื่องรักกระซุลนูเลปานฮะนันฟาเลค่ะอันทินฮงเซตีอินทินฮาลาอูคริฟาเซียซาเลจนเพียงนักเฮจนเพียงนักเฮตุนทันเตอร์นาโอฮิกิโนลปานี่เรียกกันผมลงไงมิสิจุดจ้าตุจูนปองกามาดิรมิคากันจันพันสาวไงนิบูเตวันชนตาสโลนิบูเตกุดกันใจตัวไลฟาเลจูคริฟาเซียซันทันเตอร์นาโอเตวันชิมตาเฮาสิค่ะมินุคุณบรรทัยตาสลอนฟ้าค่ะคริฟาเซียจันทันตรียาบันทิตามันสิค่ะกันจัดพิธุนเฮาเซสิกันลมอันหินซีจันนะจันกมุสาคาลมตักตักตัวนวันนี้ตู้พาสตอร์อินเสียเสียมาอินเมมเบอร์นดีลักษณะลงลมเบียกเชมกันจันพันอาสาวไงจ้าทองทชิมสาวนันดูไลเลาติคานันสลับดังไงทีละเขา
ละมาจ้าจนสิข้อชงินหินจืออ่าตอยตระข้อกันได้ zoom ไหลกันได้ zoom ไหลกันติมุอ่ะตอยบักไหลกันเราเฮสิข้ากันนล้มที่เสียจนนิจันขับบอลงช่วยนักสิงกาขับเจ้าเวเสียขับเฮหินเสียขับเบียปงสันก็จะว่าขึ้นบอลงช่วยเขียนฝนกระรัวนั้นกันรัวนี่รักเสวแล้วและกันจงบอลงช่วยเขียนบักเรามีอาจจะติดจะคงไหลมีก็สิบอลงป่วยก็เจ้าเลยก้าวเวลังมังทรมพละลุงรังกตุปะโจเซียโจไซยาปะโจเซียปะนี่คันลูกคู่รักอีพุดีรักเป็กกับปูลูกคู่อีคู่อากาศีเจียอากาศีปูพิจงวันนี้หูที่ไหลเราฮีอ่ะอันนี้หูที่ไหลเราฮีอากาศีเอ๋อเสกเหตุตักที่มาเลเซียจันสาวพี่จังมินิจันไทยไหลดาเสียเรเวนนีลอยค่ะเรเวนนีลอยจูใครมาหนักินไว้อ่างเอาเด็กตินิงล็อกพัสโซมินไหลดากาศีเลเซียนี่ลอยขี้เมื่อรักไอ้กามาเลเซียอันคุมตำนนเตอุมีพลักเรียนไทยบอลแล้วอันสักว่าแค่อินเดียเลยอันรวยออโตเมติกเต้นไทยแล้วเลเซียนี่ลอยนี่ชื่อมีจะไปขัดเจ้าจะแข่งรำมามากี้มีสินเรียนตัวนี้สิจะแข่งรำมามีสินตัวนี้จะเล่นเล็กสักสองวันกินวรันดาทุยอังกรังที่ไอชุกอันุพิธีข้าจะวิอามุยขจวงที่แล้วอังกรังลองขมุจะจะอาจารย์อัฟนูข้าวิธีมีก็อัฟนูเสียนิทักหัวกินอังกินฟิมเราเล่นกันพาวกเวทอัฟนูนิทิมีกันูอังกิกับพาวเราดูก็อาศัยเราจะพัดกขีอัฟนูนี่ก็พาวเราเวทนับพาวเวทเป็นอนุทินรุ่นนี้จะอังกิกันพี่อะไรเหตุอาวกาเลยอังกิจะว่าลักเสียนิลูรักเอเตลเซียนจะจะอาจารย์นิจานะกตุปานีลูกคู่อีกคู่อากาศมีข้าไก่มานั้นก็หุ่นเราส่วนหนึ่งก็ผ่านอุ้มมีตัวเฮ US เลระยาพุ่มรัวท่าไหลไอโดไหลบางอย่างนั้นรัวส่วนเลยนั้นรัวหนึ่งอัศลาวจิกจักอาจารย์อัศลาวจ้าเสกเอาตรวจเทกเอาเจียอินน่ะดงว่าปะปะขัดไหลบานในเอกันเป็กบักไหลทินหาที่สิขัดดงว่าปะก็ที่ฝนรุ่นเราโม่เฮ้ยคือน้ำก็เฮ้ยเอามันก็ส่งสังเฮ้ยและบุ้งใส่งากาลันที่อันมานั้นก็ชิมิโดสเย่และบุ้งไซน์กันเลยอบานเชลลักเอติบุ้งไซน์ในตุนุนิกาดูแล้วนักเปียเป็กไล่แล้วอดีตนักจุบนักกระเปียบักหินุนิชมบักขันเป็กบักไล่อดีตนักจุบนักจุบเราจะกระเทสบักอดีตอบานเปียกเออเปียกไทยสิงห์ช่วงตีแล้วคิปตุกสิงห์ช่วงตีแล้วนิชมสิงห์เปียตีแล้วสักขันสิงห์เปียตีแล้วเอาอุ้มเล้งมังสักขันอะไรอุนรักพันธันบุ้งไซน์นุนิเซียนิชมบักขันเป็กไล่นักจุบนักจุบเราบุ้งกระเทสนาทีตรงจะนักเปียกตรงแล้วตีอดีอะไรมิจูอาศัยเขาเห็นจูก็เฟลเลฟเราบุญก็เทสกันแต่ละนิดนิดทุ่มบักกันดีกันเปียกเราจะก็เฟลเราที่นักศึกเขาเห็นจูอันนี้เขาเลยมาจ้าจนตุจันเดียกันดีละกันชาวนาสาวจ้าทำเปิดทุกวันนี้ตาตาขัดดูเบียสิพัฒน์เบียกันลุ้นหันไหนไลมินิฮอลกันไม่มีละกานั่งลงอัดสิงเรามีประคัดรักตินหาสโลใจร้องอ่ะดะงักเชียกันตินหาที่ขี้กระดุดไงเจอร้องนั่งงักท่ากันที่หางหาเราก็ดีงักเชียอาจจะจะอาเชียกินกันต้องแต่งหากันที่จู่จะเล่นกุยสติกองมีปอลแค่ให้ขลุ่ยสลอยที่นั่นให้กันเละงาเมื่อรังส่งนี่ก็เชื่อเรื่องให้ดีก่อนนี่กันก็เละให้ดีกว่าอาเชียเลยปังแค่ไอเด็กก็หูตกเล่ากันนี่ลายมีตัวจะงักเชียกันที่ตัวก็อาดองนักอาเชียกันบุญจู่จู่นี่จะกันลงทิ้งเรียนตัวไงมีเจ้าอ่ะงักเชียทำจู่เจ้าหัวอันสลาวที่มีร่มใต้หน้าขาจดกันลงพุทธรังเริงอาเคงักเชื่อทำเจ้าชูชินประกาศกันเปียกและอาสาโกติกาจดอัตตักเดียเจ้าว่าเลยจงอาจดโลงักเชื่ออดอมิรัมคีอันทางชูเป็นอเมริกาคีประกาศหน้าอุสาอันเปียกจึงมีงักเชื่อบักเสลัมพีมอโตกันมองงักเชื่ออันรัตนาจดดูจงดูโลกโลกันดีรบักSengan kaya school bus ada cuti, school bus nulekan di rumah naken atau cuma kai somga nadi yang lain dia naikan ngalau. Sompakan pun naik lewat so kiknap pianpi suai tim dia sekau. Le tiket kan ini kadang kan ini mizo tiket pakada zala somruk sri longkan liang. Asna school bus nulekan ini cik cik aja zatum tang tum lau. Colong manselawen kan ruai walai senakan komputeran kumi.งักเชียพอเชียงอันไกลลำอันกัลเยวะงักเชียใจอรลมีอันซีที่มีแต่เรคอดก็คือรีคอดหัวขัดจีนุ่งตุกจุดจ้าจันรำมาเจ้าโลอันนี้ประคัดนักอุสานเปียกมีจังักเชียบักสิเก่า
อาปนีนักอะดัมเลวมีอุสามเป็กอะดัมเลวมีเจออันที่จานฮานุปัตนามอเตอร์พักกิ้งซองกุ้งไตเตปซองอันหายจะมันเชียบยังนะอาปทุมนักเจอนวลสีอาปลีนักอุสามเป็กมีเจออุยเจ้าสีอาปงานักอุสามเป็กจะปานสีปากาอุยเจ้านักกันตาเดียวอุยเจ้าประคัดนักเลก้าประคัดปานักเกณฑ์ช่วยส่วนเลยกุมทุมบักท้องสาวจะเป่าสลับอุปายท้องสลายกุมทุมท้องสาวอุ้มแล้วและก็ชิมดูมีเจ้างักเชียกับอุสานเปียกตุกจ๋าอันรำอัดท้องโชวีนี่หินเดียร์ชั่วอันดงเป๋กันโกรมะงักเชียอุสานเปียกเหล่านิ่งพอเชนนนักเองอเมริกากับพันนกโกรมโวยลีกับตรงนี้อดงนักกับตรงนี้เร่งคุณกับอุมาละเพียงสั่งงักเชียสบวยชุกุมทิ้งเหล่าเต้แต่เรื่องตัวอันตรธากระดกเล็งมังกระสังกันฟักขัดเล่นกันชิมาจนเสียงไก่จันบักเสียเสียงไก่เขาเล่าขัดเล่นกันสีอาฟ้าตุกรวงทรงสกุลไหลเทกระวัดปัจจุบันนักเองอเมริกาเลยจนรีสอร์ทเทพอลนักเองสมัยทูเทพอลซาเดทริปกันที่มีหลักส่งเทกันเชี่ยเล็งมังนี่จงอันหลักขัดชิมแล้วอันหลักส่งเทียกันจันขัดได้จักขัดจันที่นางอามินกอรำกะลาขันกระดกอุ้งักเชี่ยเตสีสมัยทูตัวนั่งมังนี่อบอสปานิขันตัวเลที่เอที่อัตีจะบอกันเหรอโลที่อันเหรอก็เอาวิบีกันว่าเองสักขัดดาเจจัดดาลขานหูกันเองอัติมิจูทองเลสรีทองลองหูสักขัดทองเลสรีตัวมันจังฟักตักตะโกสิจูกันลุงว่าชาวเราตุกเอทิพกันติมีหลักสองเทคัดลมปัลเทคัดเชียบเปียกจะโจดโดนในตุปานิลาดีกุจุลาแค่ที่อามากุตอเปียกจะไหลหันอาจจะเชียนเนมังฮาโลกติมิสงัดเชียใจกันรำเราตุกอาจนกันรำทรงทางเสาเราจุบันตกเองกันคริฟาบูซองอัดทางไหลกระสุนแล้วพอเทียนโดนนักเองกันคริฟาบูคีสันเนสกุลจะบัจเจตท้องสมทุ่มแรงเรากันสวยมาเล็งเห็นนั่นเหตุอาจจะนั่นเหตุสันปูหันลูกกันตีไพศาลกันในซองในเหล่าซองกันฟาเลจ้าอาศัยเขาที่กันรู้ว่าชีมิเสนี่เห็นนั่นโจ๊กจังนิงกระสุนที่กาล้มตุกนักกันตีแล้วจะลงเชียงเทกันชุบนาประคัดนักะหากคนในไบเบิลเรามีอาเซียนตุกนิ่งก็วอร์ตุกกันนี่เมริกาเลยงั้นกันฟ้าเลยจะหากคนชิมาเห็นเวจิลชักเรามีกันเลยนายประคัดไปฟันนูประคัดเนื้อฟันนูระวังเจอไหลทิลรุกขดูเวอันนูก็ไหลทิลก็หัลตีกันนู้ดตีลาทีลาทีอันนูก็อาเซียงตีลาทีลาทีตีอาเซียงอันนู้ดใจไม่ตีลาทีลาทีอันนูอาเซียงเขาตีลาใจไม่ตีลาทีลาทีอดงนาคันกนูตัมพิเป็นไม่กูซูดอินชงอาลุดอคุณยศเพียงโอ้ไล่เชื่อไปรักเขาเกาหลีเส้นทางหดกันเทียมมันตกเป็นหาขดร้องท่าออกท่าเล่ากันเทียมหาก็หดร้องกันเทียมหาไม่รังหดร้องกันเทียมหากันฟ้าเลยไม่รังหดอันหดมีกับมูติกาอันกวนละทิท่าตุกอันหูจะมีกับมันเองกันศิลปานมีขาป้าจัวอูเตคันเสียจิงเซนุลป้าคันเสียสิ่งไรเลยอันน่าอุปาเตกันไม่รังคนอาดอกง่ายง่ายอันกวนละทีชาตุกยุโรปดักขันอันมาเตบักันแท็กเฮอร์ในตัวข้อดาราสัมพันธ์นี้สิ่งไรกันไม่รังคนเลยกันชนนี้ดูต่อขันเละข้ออันน่าอุปาละบางกิจงับเชียกันติดจออาเทียมไงรีและชิมกระดูมีจอนั้นฟ้าเลยอันทางชงง่ายง่ายจะจุกับตักสิและชับชีกระดูมีจอเสียเสียมาลองริดเลวินอับปีเจมีจอนูละปานันเสียโมเสสตัวเบียกันเรื่อยมีอนุกองค้างฟาโรฟนูนี่ใจตีงักสปาเกวัยหลักโลวกระจมเปียกโลนัดจมมันกันเปียกที่ไรเอตีนี่คือน้าปัจจุบันนี้ฟนูฟปากันเปียกเอกันจมมันเตค่ะอาการเปียกเตก็ไหลทะเลปีนัดจมมาจนทะเลปีชกเตก็ไหลอัชชาเตนัดจมมาจนอัชชาเตชกเตก็ไหลกระโดดมีนุลปานฮะจังฟานอกันดุน้าสันนิษฐานเสียเสียมาลองนริตนาจนนับฟามิลเอาไหลแล้วจักรดาจักรพินีจิงกาขัดเตะนาจีประคัดปนิติลองดูก่อนจนเพียกนาจูขัดขัดนายริตเพ่งนังมันอินเนี่ยจนเพียกแล้ววะจนนับฟาเลกีมีดังอันเลวไหลกระจุ่มแล้วจะจูอภันตุกมิสประเทศนั้นนักินบาเบิลเซียงก็ไกลนักอะเทสต์โมนีเคดัตเตขันนักันเตียลเตรและก็จะเอาเรื่องมังตำเหล่านี้อันเดียวมีเจ้าสันเดย์สกูลกระทันเลวะ
อาสลาวเลนูลปานีใบบันกระเพียกฐานกระจำเพียกจ้ากระเพียงทาร์ติมีเด็กอันเสียอันมันไม่รังเข้มๆมั้งจู่จ้าจะนูลปานีอันนุนนักะถ้าจำเพียกเสร็จลูกนับปีอันนุนนักเสร็จลูกนับรัวปีจู่ๆนี่นัดชิมกระดูกเอาจู่จ้าจนไฟจมล้นนัดจมมันกันเพียกไล่ที่มันตกเองปัจจัยนี้ฝนหัวปากกันเพียกฮีจมเวนัดจมมันจะนำหุ่นเต็กเอาไล่ที่เสียใจที่ปุ่งสันนัดจมจะกระทายเลยเว้ยอันนั้นเราเชียวไล่แล้วอเมริกาลายมีตั้มปีกันผ่านนี้กันมาเส้นทางแล้วกันต่ำง่ายประเทศนั้นกันมาดัลลัสลองมานั้นเมมเบอร์สลีและสมลีของกันเสวะ family เปียตนาอลุดมีเชื้อขัดกระจุกนาติกาตั้มเดือดจู family กติกาปาลาฟานูลาฟาบีอารุโคลวิมงฟาเลนูลาปากาลักเปียตนาเข้มคิดบันทึกมีนงตั้มเดือดกระจุกนาติกาอันงักเชื่อเต็นอันฟาเลเข้สาวตุกไอเทนมินส์บันเบียอฟาโครมาชัวอาปาคัมเลียอะไรคุมลาคุมชาองคุมไรงาอมอาฟาปาชัวกาคัลตักคุมไรงานัวเมลีชาร์ตเวติกาอาปาเฮอันนี้คุมโคติโลตันโยชินุมติโลอาปาทรงนี้ก็ฟากังักเชียตุกัลตักซาอาตุเมลีพันจังเอมิดังบันตุเอสลาวมิดังนักตัมเดวินจันก็เปียกไรที่มีขวารุดแล้วข้าพเจ้าปีตุกจู่จ้าจนสังฟังว่ากันดูมินาจนนั้นฟาเลกีจันตมพิเพนเอาอเมนอเมนจันตมพิเพนเอาอตุฮีเชื่อขัดจู่กันจงหัดที่กับพังหามอเรียนนั้นทวนนั้นรักทรงโทรศัพท์นั้นต้องฟาเลห์บรัวจันนั้นในตุกลาวกันบีซีนั้นติดจ่อตักตักจนจะขัดจ้าก้นั้นตัวก็ฟังอาจารย์นี่ทิมจู่ขัดเลยก็เชื่อมาจนวันเลยชอลวาดังก็เราก็ตะเลาอาสนะนั่งน้าฟ้านักบพีเดือดเราจู่จ้าจะน้าฟ้าบพีเจมจ้าน้าฟ้าขัดโดนลาสขัดมันให้เชียเขาเป็นเบียสอบมั้งอัตุจู่ฟังกัวรามันเด็กก็คันบุยจู่ก็ต้องมีอุณาวนาโครถันล็อกันดูเพียงไงน้าฟ้าเลยนานเชฟปกติโทรศัพท์นับเพียงเลยเด็กก็ได้กูนัดที่จู่โทรศัพท์นับพิชินจ้าขันโทรศัพท์อามินรักเทกูไลจู่จ้าจะพงทุกเบียนในใจทีงักเชียกับจนเพียกโลอาลำอภิเอลตักเท่าไรแล้วงักเชียนะจนเพียกละว่าจนเช็ดนักลำมาอร่อยตัวนี้เสียทีไบเบิลจกโลมิรุมปากฮะลาซรูจงอาใจดังส่วนนักตัวมีอุ้มเล่าไบเบิลเขียนว่ามันลาซรูอเบนที่จงอุ้มเล่าอเกช่วยที่จงอุ้มเล่าลาซรูข้าขุดที่จงอุ้มเล่าอาสนาเอมิรุมปากฮะที่ชาตัวเขามีดีรุมอดีรนายน์ลาซรูข้าสเปเชียลินอดอติมีอุ้มเวลาจะบ่อยจงอัตรามีโรลที่ยังนั่นก็เอ็นักโนละเพียกจู่อตักตะลาสรุปประคัดก็จะบ่อยจงสิมลาวินอำมาจะบัดจงสวยเพียกข้อสกังอันนี้มีชโลวาตัมตุกังอาจจะมีรุมปากะอัตวะเขามีสิกาวนัยได้เตอุ้มจ่าดก็การปฏิลุงอตองโลเฮลจ่าจู่กฟ้าฮิจูฟิร์กงก็จงเพียกบัดตรงเล่าส่วนละก็จงเพียกบัดตรงเล่าเตียนัติเมนไลน่าเอ็นท่านนักนัดจงเพียกตรงเล่าจนมีรุมปาบันตุกินได้เตอุ้มจ่าเฮลจ่าขอชิมเข้มเสก็ต้องมีอุณาวนาตัวเจ้าล้อขันฟ้าเลยเต้นไรเฮงักเชิดเองตัวเลวอาจารย์ข้าฟ้าข้าอังกฤษชุกโอเคไอชุกไล่บ่งบินนักไอชุกไอชุกไล่ข้านักสมกติกันเต็มไล่โอเคติไล่อาสนาเอ็นเจ้าล้อกุมฟานหัวอาจารย์อังกินังมาดูมีไอชุกดูที่ไรแล้วดูทรงดูลำทรงอามาดูมีบังอาลักษังเก่าไล่จู่จ้าตัวเลวคิดจันทาร์นิกเลวเสียจันทร์นั้นไอเลี้ยวก็หกอินชนปุ่งนั้นตุนข้อเจมจันทร์นั่นสิใจตินนั้นทางเส้นนั้นดูนั่งมาดูนิ่งเต้นปุ่งนั้นตุนข้อเจมจันทร์นั่นสิจุลยุนหายฟ้าเลยปุ่งตุนสลาวินนั่งมาเลยนั่งมาปุ่งนายตุนเป็นอาจารย์อาจารย์นักเชี่ยจังก็เชื่อมตอนนี้จบชาวกัจจฟ้าปนิทุมกันในจังนาดก็กันมาหนุลวากันดก็กันนัวเป็นไงอินเห็นเป็นกันเฮาจูจนลักษณะเลยมันจนเพียกอาซาจามีจนเพียกหลังมันเป็นว่าเหตุมาประกาศเป็นนัวทีท่าจู่นัวจังสตีว่าจงมันภาษากันในละนุปีกันในไรกันนัวก็เลยนี่ที่อาจารย์น่าฟ้าเลยจนเพียกฉันอุ้มตีแล้วในเราที่อุ้มแล้วก็ท่าเดียวฟ้าปฐมในจังจอมปลิดทิ้งรุ่นนั่นเลยนัวอินชงลุดหดตีแล้วจู่จ้ากันฟ้าเลจันก็นุปีนี่กันฟิร์จูภาษาเนี่ยกันฟิร์จูฟ้าเลจอมเปียกจันสิ่งของมีปีกฮะอันมาจันเปียกหนึ่งมีกันนูเลวาเลกันฟิร์แล้วก็มังจันก็กันฟ้าเลมีนเหล่าเหล่าจู่ร่างฟ้าโนกันดูไงมินฮะทิลอิจอกเหล่ากันที่บักหนาเหล่า
นั้นฟ้าเลยจู่วูเตียงอิจูอิจกกระดูกลูกไอจูไล่ทิลนายฟังระวังข้าเจนที่ไอเดียเจตำตุกนิ่งขโมอมักตักตักไล่ทิลจงจะในเท้ากันที่บังฮาโลเวชาวขจอนั้นบีจูอิจูสโลนั้นไล่ทิลตำตุกนิ่งเขก็เลยมีเวดดอร์ฟ้าเตียนักตำเดียวอาตักตักนั้นไล่ทิลฟอนฮาเขบัชิมเชียมฮาสโลอันชินรุ่นตุกไลโอกุมขัดได้ไว้ขับมันนักรุกเบอร์ตรงเรานินทีไรจู้กุมขัดได้ไว้ขับมาชุกตรงเรามีไรฉันตั้มจู้อตักตักที่จะพามตุกอกันเชี่ยสอกจู้กันกระดันให้ตั้มตุกเวนิ่งพนัดอสังเดวอันยมเดวฟุ่นฟุ่นกันจอกเองอินก็กำมาคันเชี่ยจะมามีฮิติรัตนาเกจียอินโมกัยปะดอราเพกรัวจู้ที่ฟอยเทียวอีจอกเล่ากันเล่านันฟ้าเลจ้าทิลชาตัวนักดิ่งไปสาขาอีลักรวงมังเองนันมะนันเดตั้มเป็นอาจารย์นั่นฟ้าเลนส่งตุกปัจเจกนี้ก็ยังฟักสโลกัยมาเต็นที่กัยจกเฮอุ้มลูกทุกเสกันดูเนี่ยก็จบไปแล้วกัยทุกจกเราจงพิจารณาก็เชี่ยแล้วที่รีริมชุมก็บ่อยแล้วลงเทียงเต็นที่รีก็บ่อยแล้วเอลีดินก็บ่อยแล้วนี่ดีเทียงอาศัยดังปีกตัวขอเราหน้าเอ็นกันดูปีจงนั้นก็จบเราจะหาลูกกันนี่อุ้มมิตุเทียงอาเอลีดินะงุนเลียนอับบ่อยที่ไทยบัดนั้นไทยบัดไรแล้วรอละชุมเล็กกัยเขาอชุมเราจงอากัยมาเต็งก็มีเทียงกันกชิมดูมิจอเอลิดินนักบวยตุกนิลปวนนักบวยตุกอาจารย์กันฟาเลเมียนเราเข้าที่ไรเราจู้เสียงอินทานาเชียนเฮาเวจ้อสกอลงมั้งข้ามาเลเซียกันอุ้มบีเทมปราเรียสิตยาเกะได้ทางตุกนั้นอุ้มสุลัยกับพังไงจู้มาเลเซียประเทศนี้กันจังฟักสละกุมสักกันอุ้มละกันไทยเราเหรอจู้จ้าอาจารย์เทมปราเรียนคุสังอ่างเรากันชุ่มข้าจ้ากันทิมตัวอาอเมนอเมนเสียงพระองค์ฮัจเกียข้าพเจ้าในใจดีนาทีจังไรเดียนาทีจังไรเดียอังไอเชียตุกพเจ้าในอัศวริมิจูนาชงคาร์กีนิ่งจังแต่นาทีจังโมเดียนิ่งชงคาร์กันนิ่งจังแต่นาทีจังโมตุนก็มีฮัลจูก็ต้องมีอุณังนานิ่งจังแต่ควรันสามโมนาฟนุพียงทราซาจังมีพียงทะลุสโอมนาฟปัดเบียกินาปันดิ่งมีสินาปันลาวสโอมนาฟอาเลสันเอสกุลกายดิ่งมีอันกายลาวสโอมจุบันตกคราวเลยกับตัวดิ่งมีนตัวละวาจันนิ่งจังแต่นาชีริเราแต่นักเสียงนังมานูดปาชิมชิมแต่นั้นเพียงธรรมกบ้าหากันดูกองนะข้าสังฟ้าแต่นั้นเพียงธรรมรังมอนับปองชูมีกันเพียงธรรมบันทิมันยศนาวิเลดูลาวมอนั้นสีสวลัยนับเพียงธรรมตัวมันยังตัวมันอภีเปกหาวแล้วนั้นสีสวลัยนุลปะกันเพียงทะเลวะใจที่กันฟ้าเลจันเพียงทะโคไลสกอลงมั้งปัจเจียนยาการังฟ้าเกย์เกย์จะครุษเซแคมปิ้งเพียงทารมีกสลาวกันนุทจำนังเพียงทารมีกเสชิมนกชิมบาลกันนุยปัจเจียนดูปัจเจียนต้นดักอินจิงเลยปลีปังอาจะกันอินหูเลยที่อาเกย์ฮาเลลูยาจะท้าจำจังจันปะกวนกันงักเชลกันลุจงเด็กุตชนิท้าจำจังจะกันนุทชัวจะนิหินนักดองเทกัยรวดนั่นจะพี่ก็จะเวลเอาไว้ชอบกันนู่นเลยจ้ะนั่นฟ้าเลยนักเองโทรศัพท์นั่นดูเดียวนั่นฟ้าเลยนักเองไลท์ชิลนั่นดูเดียวนั่นฟ้าเลยนักเองชิคัดแต่เลี้ยงว่าชอบกันรอลท์ทอเอ็นนั่นดูเดียวเวคัตจะฟลอริดามีนักแคมปิ้งกันก็สมกันกะเลียแอฟริกันอเมริกันมีนักนู่นประคัตค่ะอ่ะปุ่มรัวชาตักตักมีอ่ะท้าวก็จะบักเราหิมะปุ่มรัวชาตักหิมะปุ่มรถชาตักตักมีชิบก็เอเล่ราชสมะเขาตีก็หอยปานยาคติมิจกมันเสียปามานุเขตีก็เจ้าอันนี้ช่วยตีอันนุนนักจ้าเอเล่าตีเอดิ่งจ้านุ่งเฮตีอันนุนนักจ้าเอเล่าเอดิ่งจ้านุ่งเฮตีโซนี่นักกันเอเล่าเราคติชุ่มชุ่มเล่าเสียปายเอเล่าของอดูเล่าตีผลมาลักพักนัดใจเราคติเชียตีไล่ไล่วุจิเสียศิลป์วาเลปัสตร์ปันกระไรเราจะลูกบักสิกอุศกันไหนไหลเราก็จะเล่ากันดิ่งไหลเราก็จะเล่าอาสนะกันดำนักกันชนนักกันไหนไหลอาสนะเอ็นเอดิ่งชาตัวจะกันนุ่งเล่ากระโดดมีอุณหภูมินั้นฟ้าเลตเตะจงเหาเจมันไทยเล่าจังฟักเต็นสรีฮิอาหินตะโกนูเลปัสเดชุนันินบูชนามีเนื้อบนสิกะกับปากชิบไหลกับปานี่อันสิกเตลัยนิจโซชาวขัดปาเลจะชิบจากจะเสนมัมเล่าโซนั้นลงพันฟิมเล่าโซนาฟานี่คืออินชิมสละอามาตุดูนันเนเบงก็เลยจู้นั่นฟาเลอันนินบ่าวชันตกนานิงจู่อาจารย์เชิดข้ากันปาเลจู้พลังเฮชนเลจันอิทัยเพ่งมารองอันนุปิตา
มารงฟ้าเลยงทับโอปราซิลุดอพุนพุนหารนักันตองจุดนี้กินาสีสันได้สีกันฟ้าเลยกีอุสานะเปียตักตักโมจันนะเปียตักตักหนามโมเอ็นฟ้าโดมินุมเล่าจุดจ้าจนสันเอสกุเสียเสียมันในอันจนเพียงมีขารินหาละนรินเป็นอาจจะนายชิรติกาอาจารย์ล้วนเตล่าข้าสังฟ้านักเตทินรุ่นเล่าโลนุลปะฟ้าในเจมินฮะสันเอสกุลากฟ้ากฐาบาลเกาติมีกุศลตัวเชิญเขาสังฟังเตะทับบอลมีกระทับบอลเขากระดองบอลเขาทีมีข้าจงมันนั้นชมไงเหรอ Thank you การลมทุกฟ้าเลยจะทับห่วมแล้วจู่จะเข้าใจมั้ยนุ่งอักษาจะจูนิจูรีแต่เขาทักเขาเอาไรแล้วที่จะมาไปแล้วสันนัตไต่สักทักเขาไรมั้ยทักเขาเอาไรแล้วที่มีตุกันชาไหนทักเขาเขาที่มีตุกันชาแล้วพียงเปลี่ยนบักเสียกันนุตุงปองข้าปาลองสลอนนั้นมาตอนนั้นเสบียเทียมเทียงตัวมันล็อกมีดังประตุงให้ชนเดียรีนั้นชินสาวตุกเวนิงป่วยสาวแต่ก่อนนั้นเลวซ้อมีตั้งวันเลยเบียบันในรัวจะอาชินหงโคลบันละจะเนี่ยสมบัติบนคนสงสารไปแล้วอินนั้นตรงนั้นประสันเลยอีตอนนั้นจนอาร์พีจุกมังมีนั้นเลวซ้อจู่จ้าจะมีดังฟ้าวิระกันลงสาวตุกนิ่งกับมีดังฟ้ากันโดนจะทากเวมีดังฟ้าจงไม่ทิลทากันโมตุกนิ่งอันนี้ฟ้าจู่อัฐาตุกเออันนี้ชิบังไงตุกเออันนี้ฟ้าจู่กันตีเก๋กฟ้าจู่กันตีอันนี้ฟ้าทาตุกนั่นตีมีขาอันนี้นูบันตุกเวนเสวโลจ้าสิจู่สกอลโมอันนี้ปาบันตุนเสวโลจ้าสิกอจู่จู่จ้าจะมีดังฟ้าอันทัดอาจารย์นั่งล้มพิมิกาทากเอาอภัยแล้วอาจารย์ใจรวงอดาอันทัดนูละปากันนั่งบ้านนักอันทัดดูจะเซมันเข้าไหลเอเมนเอเมนจู่จ้านั่งฟ้าเยาวลาลาไว้จมล้อนจมมันมุ่งไล่ทีข้าอภัยนี่นะข้าวันเลยจงอาคินนูทุกินอภัยพิมิฮีอันนุ่มแล้วจังบันฮะนูพิเนกเราจะปล่อยแล้วที่ฮะนายเชื่อไหลกันเชื่อนังว่าชิมเราปะเทียนมันนี่อาดัมข้าจะเอาเลยอามาเราอุ้มชาเราที่เขาปะเทียนมันนี่อุ้มชาเราที่มีจัตชาโกที่ดูละนายเชิญนักนั้นซ้ำน้องปองเวียนไหลอาตัมพีก็ชิมไหลแล้วนูฮีอินชงคาร์อาตักตักเตียจนอาการฟอยตุนสิจูป่าฮีข้าจะมออิงทองอุซีกันนี่ตีนายนนูเด็กก็อาการฟอยเด็กจูวันเลยจงว่านูปีนี้เตยเราที่มีอุ้มเราเอาอุ้มบักเราเอาชิมชิมเราค่ะนั่นก็มีทุ่มนั้นภาษาเลยค่ะกันเตยหมอบันเตยมันน่าอันตรายนั่นเตยตักเอาเสียวชงคารานุพินิจกันช่วยน่าตัดดิ่งอมเราดักชาบันรำมุกในใจทีนุพินิจจะจีดิ่งสระอุติอันชิมมีพวกตัวเปียกดิ่งสระอุติและก็ชิมดูมิจชงคารานุปเทียนนี้พาวเวอร์พันดังเต็มเปียกนะจู่จู่อีวานักสระมีจอมไตนักสระวาเลนเน็กนักสระจู่ๆกันฟ้าเลจ้าใจตุนันเดปีที่มีพัทยาลักตรมิสิอามินอามินพัทยาจงนี้วันเลยจงว่าเรียนงันพิมิชินเรียนตัวนี้ก็นูเตลลงตัวนั้นแล้วอิสราเอลมีนาอิจิบาสลันตังจังสลันลวดข้อนักดิ่งอาอูดามฮังมอสเซสอันนูตุกอมฮังจูนูเตลลงพัทยานี้คือ a very big mission ตัวนั้นแล้วข้าจงมันอิสราเอลมีนาเจรคอนตุกจังไรอันวัดไทจังอันวัดกัลจังจูเลวะทอกลันซีโปลอัดซีเดียทูตุกข้าหัวดาสิพาสมองอัสลาอูราฮับพลังนูนูสิจ๊อไบเบิลทาราจงมันวันเลยพิอันสวลตุกจังเตจิสุวันเลยอับันคาติกาปานิยมปอยมองปอยลานูนิยมปอยประคัดนูเนกติมิจ๊อปาฮีสิข้าสลาวัยขัดจรองนาวุนปอยเวอละกระดูกเวทเดี๋ยวจะเตียนนูนาวกันป่วยมีกูชินสาธิยานันในเล่าตีก็เชื่อมดูมิจ้อนูแต่ละวันปัจเจียนมีสิ่งนั้นชวนเล่าจู่จ้าจู่อินชงคาระนูนั้นมาปีตักตักอันดีกันนั้นฟ้าเลยจ้านั้นมาปีตักตักจังฟ้าหนาวแต่นั้นฟ้าจ้าทัดจอมได้ทางเล่าเสข้าเจนเตลมินุกเรลมีข้ามาไทยชงคาเรลีมักชงว่าอุ้มเวกมักชงกันเรลัตินตีจีสุก้าฮงมันก็มูนาลาเซที่ไอทุบเบติJesus ai thuk mi ka doko gentle minu ni avakol chu Jesus ai thuk asna avakol le amu ai thuk mi pa amu khom minu si inu hi Judah mi jong salau gentle mi uichong mi diko si chu kanan mi
อาวกาเลจีสุไอทุบมีคำหูอัครหรือจีสุเอที่มาคำหูของมนุษย์อาทิมิตรบอยปาคาฟโนโคเชียนเอตัวเออาดัมโคนักดิ่งาวุ่นกับบอมเขาจีสุสินบอมมหัลจีสุเนลเล่าจูลตุนิอันเล็ดจูลตุนิเซนตีมาอันหุยอักันจูลังมังหานกตุกิร์เตลอนตีอาจารย์นัทน์ฮาวมีอาดังอเล็ดตัวไอดังคันนี้เซลโลเอขันนึงสักเต็นจูลตุนินหานกอันกติเลตีคันลงก็ดงโซมินลายอคิร์เซนักันนกอันติสมูอาวุยขันนักะใจคิร์เนมัมโซจีสุกะจังฟักเอาเตนอลทันอาวุยนี่นางจีสุเนลเล่มิเซดาสิกักจีสุเนลเล่มิเซไกจูเจนเทลมิจักราตุงลาวอิสราเอลมิจัลองเบกรัดเกาจูทีจูจงอาจจะลงกระดงเทียมเทียมลอคุกบกไอบิลีกะจังฟักเอาเตเทียมเทียมอาวุยทุ่มนางจีสุเนลเซดาเตทันฟาเลโรอิลักเรียงมังอุยโจเป็กพงศลาวเตอุยโจทันหิโซจูจงอาจจะลงกระดงเทียมเทียมลาวฮินูลงอาสาวตุกนิอามักกะทีอาฟนูอดัมขอนักดึงอลงสาวนิงนิงจะอตัวนิงฮาร์นักอินนิงจุลตุดินฮานันฮกนักันจุลังมังคีร์เขาอันที่จงอาคาฟนูอดัมหันส่งคีร์ไหลเหล่าจีสุเนนังมาสักราเหล่าที่จงอาคาคีร์ไหลเหล่าอุยเจ้าที่จงอาพอยเหล่านิงจะอตัวมวลพาวอตัวมินิจอมไตอตัวที่รำจงอตัวอาสนาเอ็นคิวเวลต์อามานอตัวมินักินอาฟนูดัมขับปีเดวัชยะกันพัฒน์มีทางทัศน์เข้าเสกจู่จะอักเกิลดูแล้วอักเกิลดูแล้วอักเกิลดูแล้วอัลลงอดองแล้วอดองนักกะจีสุนใจตีนั่งซุบนักทองตกจ้ากันตัวเปียกตีกันพัฒน์มีทางทัศน์เข้าเสกจู่จะกันฟ้าเลสวลนักอันทุกติกาอุณาปงอาจนประคัตนาจะพงศิเข้าที่เราเชื่อราชกันเสตนาเปียกเข้าแล้วกันฟ้าเลจู่จะจันลงดองแล้วอินทัชมุจังฟ้านักเตนเองเรามาประคัตปาซูรีอันนู้นท่าจำเพียกท่าจำมาจำไปคุมใจนี้อาฟ้าพียงทาร์อินทรีย์วันตัวนาฟ้าพัสท่านจำมีกี่อาราวตุกมันตีอเลตมินฮาโจกาฟ้าพัสอาตอมจำคุมสมทุมท่าจำไกติเมตีอาตัวคุมใจนี้คุมใจรุกคุมใจนี้รองนี้อาเลจ้าปัจจัยนี้อาเลมีอาตัวตุกฤติรุ่นมันอันฟ้าเลจ้าคุมกุลสมทุมแล้วก็โปรแกรมในจูกันมีจูท่ากันจำสักครั้งกันอุลยันเพียงทางละวะจำไอทูที่เรากันที่จูอสุงกันเปียกสลดจูนี่เห็นจะจำนี่เห็นหูกันดูอาสลาวตำเดาท่านจำมาจนอเพียงทารีเราจงอาตำเดาท่าจำมีจ้าวันเพียงทาร์ติกามีดังนักันตำเดาปฏิเนมังนาไลอามินอามินจูจ้ากันโดมีอุณาห์นะนี่นี่จันนะกันดีละกันอิสรมติกันดูอิรัวติกันดูนั่นลงอดงนั่นลงดงอตวนตุกสวลโมจันทร์มีนูอลงดงอตวนเราอลงอดงเราจ้าอดงนักอาฟนูดำนักหูนั่นฟ้าเล็ดจะชวนดงคนนักดึงานัทฮาทุตุกสวลโมนั่นฟนูฟ้าจาวโวปิกาอิลักเรียงบังเงินโทรศัพท์นั่นนายจกสวลโมนั่นฟนูฟ้าใจไปสัมพันธ์ดึงที่มีปิกาอินหกเรียงบังเงินนายละเกวเลเอลดินนั่นเราสวลโมเมลอุมีกันฟาเลนฮะนุ่งอักสงเราริงโอทั้งว่าสงเราริงโอนุ่งอักทั้งว่าเลตเตอร์โฟนชาตุกนั้นใส่ยาจนนาฟียงโซลดิงมิโซกอรมเลนูเลปาโซแค่นักเทียมเรามีภาษีบ่าวชนะจากเราที่เฟียงเขาจะเราเลตเตอร์โฟนชาตุกที่พันทินจีสวลาจนเลยบาเฮอนุมพีเตลัยที่อักรัวอำมันก็เราหิมโอเลมาจ้าจะกันนุ่นนักอันโดกันดุงไอมินฮะจังฟานักเตกันฟาเลกันพีตุกันมาซัมซาเลกุลสรีนักใจตีฟาเลจูปัจจัยเราเองสิเราขับคุดิอุ้มมีจันทียงบรรทุกเองสิไม่ทัลชงอุ้มมีคนฟังบรรทุกเองสิตีไม่ทัลคนฟังนักเองอคับตุบปีเดียวดิ่งเตนักบัจจนดิ่งเตจวงกูไลอคอยพินักอาสุลจันคอยพิจวงกูไลฮันเซนักเทียมโนลบังจันมาเลมาสุยสัยตัวนักฮันเซกันฟาเลจงจะเทียมเทียมสิจนเปียกเสียเทียมมีอัฐาทูลมีปัจจัยสินักการพิมีเซนิสกุศลเสียมาลงอริทลวีท่าสังกพิมีอินันลอยนุ่งจงอานินเซดานะจงเซดานินชิมบาบะเซดาอุมที่ท่าพิมีเฮที่ฟ้าเลดอมีฟ้าเลจันพิมีจออันลุงอักทังบัลติกาดูเลปัจจับบุษันทักอันสุกาอาศนายงักเชียเลวะฟ้าเลจงจันเปียกแล้วมาดูนิ่งลงกัลฟ้าเลจงกังงักเชียที่เชียลงเต็มหู
เจริญลอยอูมีฟ้าเลจูวงโซอิลักเรียงมังเอมาปุ่มสะดุนักโซอ่างเล้งมังวินูละปัจจุอดองนักอิชิลังมังสิกาเอ็งลันรำมาประคัดปันใจตีดันเพียกดิ้งเสียนัดชิลานะเจตระชิมดูมีอุโมนต์อติมิตรกันูกะเอาเปียกอุติอนุนาอุเปียกอนุราอติมิตรกันูนิกินตีดันที่นักเออักกัวตุวิทยาตุจิสละนังมานาสิตอนุนิจยาเจตินักันควดข้อเตะฟ้าปานเล่มิจกันูกังอักเชลเลวากันมิดังจะสนิทกันกายนูเลปานยันสานะอันดงนะเฮติชังเร็วนะอันเปียกปานะอันเลมนะฮิตเบียกันกัลปินะอันปุ่มปินะเกจกังอักเชลเลวาเจติกมันนะเบียกันกัลปีบัลลูเตะมิดชิลกับฟิริทิลทลาวสินกับทีบัลลูอาร์ตีกับฟิลเลโกนักเกี่ยวเลกันไอจีขาดจู่จ้าจะทิลทากรัวจังเอ๋ทิลทลาวกระตัวเล็กมังกระตัวเล็กมังกระตัวเล็กมาดองนักมีกระทะจังเอ๋ดดมีกระทุนจังเอ๋ดกังอักเชลิวกันมิดังบันตุกินปัทเชียนเบียร์กระทันเตลโลนิกินดมีอัตไอมีอัตตุกระชงฮาโลเดอตุจุดดมีกระไดมีกระทะจังเอ๋อันกระทะเวจังไรเอ๋ดจู่จ้าทีนักเอ๋อกระกัวตุนังมานสีเอ๋ดอาจารย์จังชิมนิกันในเล่าดีเรียนไทยลันท่านิ่งกันฟ้าเล็กอันสวยเล็กอันชาโลกันตีมีกีนูเลปากันขวดมีสกอบเบกอุดก็ฟ้าในเจียนฮะประตงฮะจังฟ้านักเต้นซูโมในทีมเดาไล่ฟ้านางบ้านนอลสีนูตงฮะสวีทีมในทีมเดาไล่โทรศัพท์ทำในทีมเดาไล่เอลิดีในทีมเดาไล่ฟ้าข้าอตุกชิมนิพกอันสวยกันที่บักเลวหิโมดูทีมดิ้งเสียจะเสด็จในทีมไล่มาเลเซียก็บัวกระทัยเขาอเมริกาบัวจงกระทัยเขามีดังบันตัวดูทีมหนึ่งตั้มปีกันในเราอินคัมสมงากันในอาจารย์ฟาเลจ้ากันมาจ้าดูจงดูเราจงอ่ะหาสังไงแต่เช่นมีกันสิจู่จ้าจู่ฮิบันตัวบัวกันเลวะก็ใจมอแต่เทพุ่มปีอุ้มมีฟาเลจ้าทิลทาจงตัวเราคือจู่กันพัฒนาลมเราจู่จ้ารถถนนเจนเตลนูบันตุกีมีนิจมไตจงอ่ะวักยิร์เขาที่จงอ่ะอุยเจ้าที่จงอ่ะก็ฟังฟ้าทัดนักดิ้งสิกาวจุนเตียลุงสาวเต็นคุกไอบิลท่าจามีอัลลุงอดองเลวมินูโมเสสอนุบันตุเกนพัทยันเลกัลปินูฮีนี่นาสีนี่กันนินเฮตนะกันดีลักษณะพัทยันสาวกันชอบเยอะก็เซ